เพิ่นว่าปลูกกล้วยนี่ได้ประโยชน์ตั้งแต่ต้นฮอดใบเนาะค่ะ แม่นอีหลีค่ะ หลังจากเฮาตัดเอาเครือกล้วยไปแล้วเนาะค่ะ เอาหน่วยกล้วยไปแล้ว บัดทีนี้ก็เหลือต้นเด้บาดนี้ค่ะ แมงวันก็สิเอาต้นมาเฮ็ดประโยชน์ค่ะ เอามาเฮ็ดประโยชน์แนวใดว่าติ แมงวันก็สิเอามาสับ สับ สับ สับจั่งซี้ล่ะค่ะ สับเพื่อว่าสิเป็นฝุ่นเป็นปุ๋ยรองพื้นเนาะค่ะ แมงวันก็เห็นคลิปคลิปหนึ่งเพิ่นเอาต้นกล้วยมาสับ สับ สับรองกระถางต้นไม้จั่งซี้ล่ะค่ะ สับเพื่อว่ารองกระถางต้นไม้ หรือว่ารองปลูกผักต่างๆ เนาะค่ะ เมื่อต้นกล้วยย่อยสลายแล้วก็สิเป็นฝุ่นเป็นปุ๋ยให้ต้นไม้ หรือว่าให้ผักที่เฮาปลูกใส่กระบะใส่กระถางแบบนี้ค่ะ พอถ้าต้นกล้วยย่อยสลายแล้วก็สิเป็นปุ๋ยเป็นฝุ่นให้ต้นไม้งามค่ะ แมงวันก็เลยเอามาเฮ็ดคือเพิ่นเฮ็ดค่ะ สับแบบนี้แล้วแมงวันก็สิไปขนดินมาใส่เด้ค่ะ บาดนี้ดินก็อยู่บ่ไกลดอกค่ะ อยู่ไฮ่นาข้างๆ แมงวันนี่ล่ะค่ะ เพราะว่าเฮือนแมงวันก็อยู่ใกล้ๆ กันกับไฮ่นาเนาะค่ะ ต้นกล้วยก็ใหญ่ๆ ค่ะ สับก็ยากค่ะ แมงวันก็คุมก้องจ้องก้องจ้องอยู่ผู้เดียวค่ะ ต้นกล้วยมันใหญ่ มีดก็บ่เข้าค่ะ กระบะแมงวันก็มีสองกระบะเนาะค่ะ กระบะหรือว่ากระถางนั่นล่ะค่ะ เฮ็ดจากล้อรถค่ะ ก็พอดีกับว่าแมงวันมียางรถอยู่ห้าเส้นค่ะ แมงวันไปเปลี่ยนมาค่ะ แต่ว่าก็เพิ่งสิเจาะเป็นกระบะได้แบบนี้สองเส้นเด้อค่ะ เป็นหยังแมงวันคือตัดเป็นติจ้า แมงวันเบิ่งจากคลิปที่เพิ่นสอนให้ตัดยางรถจ้า แล้วมาเฮ็ดกระถางจ้า วิธีตัดก็ยากเติบอยู่เด้จ้า เอาเกี่ยวใส่น้ำ แล้วก็ใส่ผงซักผ้าเนาะค่ะ แล้วก็จั่งมาเจาะยางรถหมุนๆๆ ไปค่ะ เอาเกี่ยวหรือว่าเอามีดหมุนๆๆ ไป เจาะไปจนว่าอ้อมวงล้อรถค่ะ ก็สิได้ออกมาเป็นกระบะหรือว่ากระถางแบบนี้ที่แมงวันเฮ็ดอยู่นี่ค่ะ แมงวันก็เพิ่งสิตัดได้สองเส้นค่ะ ยางทั้งหมดมีห้าเส้นค่ะ ถ้ามื้อใดว่างๆ แมงวันก็สิพามาหัดตัดไอ้ยางรถเนาะค่ะ บัดเทื่อมีผู้อยากเฮ็ดเป็น บัดเทื่อมีผู้บ่ทันได้เฮ็ดเป็นเนาะค่ะ ห่าเพิ่นสนใจเนาะ การตัดยางรถนี่คันสิว่ายากก็บ่ยาก คันสิว่าง่ายก็บ่ง่ายค่ะ คันเฮาฮู้วิธีแล้วก็เฮ็ดคราวเดียวค่ะ เส้นหนึ่งนั่นน่ะ เว้าเรื่องเฮ็ดยางรถโดนแล้ว จนว่าเพลิน จนว่าสับต้นกล้วยได้หลายแล้วเนาะค่ะ จนว่าสิเต็มสองกระบะแล้วจ้า ถ้าแมงวันสับต้นกล้วยเต็มสองกระบะนี่แล้ว คลิปหน้าแมงวันก็สิพาขนดินมาใส่เนาะค่ะ ถ้าสมมุติว่าแมงวันสับต้นกล้วย จนว่าแมงวันพอใจแล้ว แมงวันก็สิไปขนดินมาใส่ จนว่าแมงวันพอใจคือกันค่ะ ได้หลายพอใจแล้ว ถ้าสมมุติว่ามีปุ๋ยคอก แมงวันก็สิเอามาโรยหมักใส่กันไว้ค่ะ บาดนี้ถ้าเฮามีต้นไม้หรือว่าพืชผักสวนครัว เฮาก็สิเอามาปลูกค่ะ เป็นอันว่าคลิปนี้ก็สิจบไว้ส่ำนี้ค่ะ ก็จั่งถ้าติดตามคลิปหน้าเด้อค่ะ ว่าเฮาสิปลูกต้นอิหยังแหน่ค่ะ